뭐 이상한 거 찍지 마. 시작합니다. 아, 하지 마. 하지 마, 진짜 하지 마. 하지 마. 안 할 거예요? 나중에 지금 상태도 완전 메로한데. 그럼 상태 맨날 좋을 때만 날 겁니까? 그래야지. 아니, 이게 자연스러운 게 제일 좋은 거야. 오늘 어떤 상태가 제일 메롱합니까? 그냥 힘들어. 힘들어? 몸이 힘듭니까? 다 힘들어. 다 힘듭니까? 아, 알겠습니다. 누워만 있고 싶어. 누워만 있고 싶습니까? 알겠습니다. 뭐가 그렇게. 아, 몇 주 차라 그랬습니까? 10주. 10주. 알겠습니다. 10주 차. 첫 차량 마무리하겠습니다.